స్వాదిష్టం ప్రేక్షకులకు నమస్కారం. ఈరోజు ప్రత్యేకం పొట్లకాయ కూటు. కాశీ వెళ్ళే హిందువులు అక్కడ ఏదో ఒకటి వదిలేసి రావాలి కాబట్టి ఎక్కువ మంది పొట్లకాయని వదిలేస్తుంటారు. కారణం పొట్లకాయ జబ్బు పడ్డ వాళ్ళకి పెట్టే కూరగాయ మాత్రమే అన్న అభిప్రాయం ఉండడం. పొట్లకాయ అతి తక్కువ క్యాలరీలు ఉన్న ఆహారం. కోవిడ్ తరువాత చాలా మందిలో గుండె దడ, ఆయాసం లాంటి ఇబ్బందులు మొదలయ్యాయి కదా. వారు తరచుగా పొట్లకాయని తింటూ ఉంటే మంచి ఫలితం ఉంటుంది. యాంటీబయాటిక్స్ ఎక్కువగా వాడాల్సిన పరిస్థితి వచ్చినప్పుడు పొట్లకాయని ఆహారంగా తీసుకుంటే మంచిది. ఇక కూటు విషయానికి వస్తే ఈ వంటకం తమిళులు, మలయాళీలు ఎక్కువగా చేసుకుంటూ ఉంటారు. దీనికోసం మినప్పప్పు, మిరియాలు, ఎండుమిర్చి, జీలకర్రతో సహా పచ్చి కొబ్బరిని వేయించి పొడి చేసి ఉడికించిన పెసరపప్పు పొట్లకాయ కూరలో కలిపి ఉప్పు వేసి నీరు ఎగిరిపోయేదాకా మగ్గించి పోపు వేసుకుంటే పొట్లకాయ కూటు సిద్ధం. పూర్తి రెసిపీని డిస్క్రిప్షన్లో వివరంగా రాసి పెట్టుంచాను. మీరు కూడా ట్రై చేసి ఎలా ఉందో చెప్తారు కదా.